আসসালামু আলাইকুম ওরহমতুল্লাহি ওবারাকাতু। সবরে শুভেচ্ছা ও স্বাগতম জানাইরাম আমার আদম সুদুম হাজমা দলামসা ব্লগো। I hope সব ভালা আছইন। আজকের ইটা actually blog video, আবার ব্লগ ভিডিও নায়, শর্ট টাইমে আমি দেখানির চেষ্টা করমু। শ্রীমঙ্গল গেছলাম, তো শ্রীমঙ্গলর পাহাড় আর রাস্তা এতটা ভালা লাগছে, তো সাডেনলি মনে অইলো আপনারারে কিছু ফুটেজ দেখাই। তো কিতা ফুটেজ দেখাইতাম, চুল উল দলামসা অইয়া আউলা চাউলা অইগেছে। তো মনে অইলো যদি আউলা চাউলা অইও গেছে, তে আর থুড়া বাতাস খাওয়াই। আর সিএনজিত বইলে বাইরর, মানে সামনে বইয়া বাইরর বাতাসটা খাওয়াত আলাদা মজা। লগে আছইন আমরার সায়েদ ভাই। দেন দেখতে দেখতে আইলাম গ্র্যান্ড সুলতানর সামনে, one of the most famous resort in Sreemangal. শ্রীমঙ্গলর সবচেয়ে ফেমাস, খালি শ্রীমঙ্গল নায়, সিলেটর মধ্যে সবচেয়ে ফেমাস রিসোর্ট কইতা পারইন ওটারে। আর ইটার ডেকোরেশন ভাই, মানে এক কথায় অসাধারণ। কত করি ভাই? খাওয়ালে কত করি? কউক্কা কত লাগে? ভাই, 20 টাকার থেকে 80 টাকা পর্যন্ত। কত করি? 20 টাকার থেকে 80 টাকা পর্যন্ত। দাম কত? 20 টাকা ভিতর। আচ্ছা, আমরা এবার শুনুন। আমরা ইনো অ্যাকচুয়ালি দাম দরটা জিকাইছি, কই শর্ট টাইম, যেহেতু বেশি সময় আতো নাই, সো আইবার সময় আমরা খাইমু, ওটার লাগি দাম দর জিকানি। আর রাবার বাগান দেখতা পাররা, আর রাস্তা তো যে বিজি, যে বড় বড় বাস অকল, বেশিরভাগ টুরিস্ট অকলর বাস, মানে জামো আটকিলে মিনিমাম আধা ঘন্টা যায়গি ইতাত জামো আটকিলে। আর আইলাম মণিপুরি একটা দোকানো, তাইন তাইন মণিপুরি কাপড় কিনতা, আমার বইনাইন তাইন। তো আমরা কিতা করতাম, আমি আর সায়েদ ভাইয়ে বইতে বইতে বিরক্ত লাগে, তো মনে অইলো কফি খাইতাম, মাথা তালকা বেদনা করের, কফি খাইলাম। আর মিররও, আমার আইফোন দেখাইন লাগবো না নি, মিররও, ইটা একটা কথা অইলো নে। আবার পাইলাম রাবার বাগান, ভাই রে ভাই, ইতা রাস্তা এক একটা সেরা রাস্তা। ইতাত যদি কেউ আইন, স্পেশালি নাশিদ ভিডিওর লাগি বা গজলর লাগি যেটা কয় আর কি, ইতা অসাধারণ অইবো। তো আপনারা আইবা ইনশাআল্লাহ শ্রীমঙ্গল আইয়া ঘুরিয়া যাইবা। আর ইনো ঘুরতে ঘুরতে আমরা আইছি নীলকণ্ঠত। নীলকণ্ঠত ইনো বাক্কা কতটি দোকান একখানো আর কি, মণিপুরি দোকান, মণিপুরি দোকান বলতে মণিপুরি কাপড়র দোকান। আর ইনো আপনারা আইলে সিঙ্গারা পাইবা, সমোসা পাইবা, আর fast food item. Fast food item actually somehow মিলে, কুনু ওকেশন থাকলে, ঈদ, পূজা থাকলে আর কি, ওগুলা থাকলে। তো ওগুলা দেখলাম ঘুরিয়া, মণিপুরি কাপড়, ভাল লাগে, ছোট ছোট জিনিস অকল আছে ইনো। তো আপনারা আইবা নীলকণ্ঠত। নীলকণ্ঠত ইনো ঘুরলাম, দেন আখতা মনে অইলো সিঙ্গারা খাইতাম, ইনো সিঙ্গারা খুব মজা অয়, গত ঈদো খাইছলাম। তো সবরে লইয়া সিঙ্গারা খাইলাম। আর সিঙ্গারার টেস্ট এক কথায় দ্বিগুণ করিলিছে তারার সসটা। সসটা নিজর হোমমেড সম্ভবত, খুব ভাল লাগছে। আমি গত ঈদো খাইছলাম, that's why তারারে প্রেফার করছি যে সিঙ্গারা খাইয়া দেখতে পারো, খুব মজা লাগে। দেন আমার দলামসা ব্লগ শর্ট টাইমে শেষ অইগেছে, এখন যাইমুগি বাড়িত। আর ইটা অ্যাকচুয়ালি আগেও কইছি ব্লগ নায়, just normally random একটা ভিডিও করছি, কারণ রাস্তাঘাটটা অত বেশি সুন্দর। তো আমরার সিলেটর বাইরা অঞ্চলর যেরা দেখবা, এরা আলাদা ভাল লাগবো। সো আমার নেক্সট ভিডিওর লাগি অপেক্ষা করবা ইনশাআল্লাহ। আজকে অতটুক থাকুক, আল্লাহ হাফিজ।